자, 여기는 청평댐의 돌고래 수상레저입니다. 추석 연휴 리조트에서 수상레저를 챙겨보도록 하겠습니다. 자, 손은 어느 거 타? 이거 수상 오토바이 1인승 10분. 수상 오토바이? 아, 웨이크보드를 탈까? 근데 10분에 5만원이나 해? 아, 웨이크보드 타는 게 낫겠다. 아니 그렇게 한번 보자고. 여기 소개 좀 해주시죠. 그러면서 이건 얼마예요? 4명 타는 거. 엄마가 배천을 해? 나 웨이크보드 타는 아니 물 뱉지 않나? 그냥 여기 앉아만 주면 된다. 여보세요? 그래. 어디 음식 잘하고 있나? 전부 치고 있다고. 지금 저기 청평 때문에 왔어. 수상보트 탈까 해가지고. 근데 다리 때문에 명의하고 이제 보고 있어 지금. 난 못하고 보고. 지금 뭐 잠깐만 내 지금 흔들대는 데 있어가지고 내내리고 전화할게. 와, 여기 파도가 세네. 오. 위험해. 야, 이 장난이 아닌데? 쟤 용감한데 좀 위험한데? 야, 이 생각보다 이 파도가 꽤 세다. 한번 타고 와봐. 가격을 한번 보겠습니다. 엄마 탈래? 1인승이나 2인승이나 가격 같은데? 요거 타는 거야? 아니잖아. 일단 타서 자세 한번 잡아봐. 타봐. 앉아봐. 배탈 나오는 거 아니야? 배탈 나오는 거 아니야? 배탈 나오는 거 아니야?